friends, I'm traveling outside US right now to defeat Trump, to save America and the world from Trump. Every president, every prime minister I'm meeting, saying one thing. Today, I met two leaders. I cannot tell their names, but all the pictures I'm taking, these world leaders are begging me to defeat Trump. Why 99% Christians all over the world in 200 countries want Trump to be defeated? Why 99.9% almost 100% Muslims want him to be defeated? Why 90% Europeans, including NATO secretaries, I'm sorry, I didn't want to say the name, the 30 richest countries leaders, Canada and Mexico, all European, German, France, I can say the countries, Europe, Norway, Sweden, Denmark, Netherlands, UK, Australia, New Zealand, everybody wants Trump to be defeated. Why 99% Mexicans want Trump to be defeated? Why 99% Latinos want Trump to be defeated? Who wants Trump to win? Only the racists and few people. We must work together. Listen carefully. Baga alkinchandi. We must work together right now. Like I have been working. I told him he will be impeached. He has been impeached. Yes, recently he tried to convince me over the phone. It doesn't matter. We don't need another. Because first term, last 4 years, he did not declare a war with Iran and North Korea and China and Russia. All four are together. Why? Because he will lose the elections. But after the election, if he is re-elected, 100% there will be third world war. I am insider. I know the world leaders, almost every one of them personally. Every one of them. They don't have the courage to stand against him because he's still a president. Nobody has the courage. But God has given me courage. God is leading me. Holy Spirit is leading me. Read in this book, a $30 book for $3, why I'm giving away for free, almost. People need to understand what is happening. ప్రజలు అర్థం చేసుకోవాలి ఏం జరుగుతుంది అన్నది. 99% క్రిస్టియన్స్ ప్రపంచంలో, 99 కంటే ఎక్కువ ఆల్మోస్ట్ 100% ముస్లింలు, 99% ప్రపంచ నాయకులు, వరల్డ్ లీడర్స్, ఆల్మోస్ట్ ఎవ్రీబడి, అందరూ చెప్పాలంటే ఒక్క రేసిస్టులు ఈ డివైడ్ చేసిన వాళ్ళు తప్ప. అందుకనే నేనేం రాశానో చదవండి. రాత్రి పగలు ఈ 3 రోజులు 3 గంటలు పడుకోలేదు టోటల్. ఆల్రెడీ ఫినిష్ 2 మీటింగ్స్ టుడే ఇన్ ద మార్నింగ్. ఎందుకు? చాలా డేంజరస్ సిచ్యువేషన్ ఉంది. నా పని నేను చెయ్యాలి. మీకు అర్థం అవ్వట్లేదు పాల్ గారు ఎందుకు పాలిటిక్స్ మాట్లాడుతున్నారు. యేసుప్రభు పాలిటిక్స్ మాట్లాడాడు, యోషువా పాలిటిక్స్ మాట్లాడాడు. దేవుని రక్షణ ప్రజలకు నష్టం కలిగిస్తుంది ట్రంప్ ద్వారా. 300 కోట్ల క్రిస్టియన్స్ ప్రాబ్లం ఫేస్ అవుతున్నారు. ఓకే, ఇండియాలో ఇంత పెర్సిక్యూషన్ అయింది, తెలుగులో చెప్తా, ఇన్ని మంది క్రిస్టియన్స్ని చంపేశారు లాస్ట్ 3-4 సంవత్సరాల్లో. ఇంత ఇల్లీగల్ యాక్టివిటీస్ ముస్లిమ్స్కి క్రిస్టియన్స్కి అయింది. ఆయన వచ్చారు ఇండియా ఫిబ్రవరిలో, ఒక్కసారైనా ఖండించారా? ఒక్కసారైనా మీడియాతో మాట్లాడారా ఇది తప్పని? గాంధీలాగా దేశం నడుస్తుంది అన్నారు. ఆయన ఉంటుండగా అనేక మంది చనిపోయారు. సో నేను పేర్లు చెప్పడానికి ఇష్టపడటం లేదు. ట్రంప్ కేవలం తన కొరకు, తన డబ్బు కొరకు, తన కుటుంబం కొరకు, తన స్వార్థం కొరకే 2002 నా సమ్మిట్ ఆయన అటెండ్ అయ్యాడు. కంటిన్యూగా ఇప్పుడు లాస్ట్ మంత్ కూడా ఫోన్లో మాట్లాడారు. ఇంత ధైర్యంగా చెప్తున్నాను. ఆయన కొరకు నేను ఇంకా భయపట్ల. ఇతర ప్రెసిడెంట్లు, ప్రైమ్ మినిస్టర్లు, వరల్డ్ లీడర్స్, కాంగ్రెస్ లీడర్స్, ఇప్పుడు నేను తీసిన ఫోటోలు కూడా ఎందుకు పెట్టడం లేదంటే వాళ్ళు రిక్వెస్ట్ చేస్తున్నారు, పార్ గారు మీరు ఒకటే అందరిది ఎక్స్పోజ్ చేసేస్తారని. అందుకని నేను నేర్చుకున్నా ఎవరిది ఎక్స్పోజ్ చేయకూడదు, సీక్రెట్. మీరు సత్యం తెలుసుకోవాలంటే, ఇఫ్ యు వాంట్ నో ది ట్రూత్, ఇఫ్ యు వాంట్ నో 10 రీజన్స్, బ్లాక్ బస్టర్ రీజన్స్, ఇఫ్ యు వాంట్ నో ట్రంప్స్ వరల్డ్ వైడ్ కరప్షన్స్, ఇఫ్ యు రియలీ వాంట్ నో ది ట్రూత్, యూ విల్ బి చేంజ్డ్. Spend $3. It is going to Amazon and at cost. I'm not getting $1 from the book. Free. $18 million offered last year. I didn't do it. I am interested to save America, save India, save the world, save Christians, save Muslims, save Hindu, save peace, and make this world a better place. Arthavayinda meeku? Deeni importance. Devudu nannu nadipistunnadu. Parishuddhaatma nannu nadipistundi.
మీలో కొంతమంది కామెంట్ చేస్తున్నారు ఆయన మంచి క్రిస్టియన్ అని. ఏం తెలుసు, ఆయన మెనిపులేట్ చేస్తున్నాడు, క్రీస్తు పేరు వాడుకుంటున్నాడు. బైబిల్ లైఫ్లో చదవలా, నేను ఆయన్ని 7 సార్లు నన్ను కలిశారు. ఆయన అనేక సార్లు మేము మాట్లాడుకున్నాం 2002 నుంచి ఇప్పుడు వరకు. మార్పు చెందినట్లు డ్రామా ఆడాడు 2016లో నా సపోర్ట్ కొరకు, క్రిస్టియన్ సపోర్ట్ కొరకు. ఇప్పుడు ఎవెంజెలికల్స్ కూడా నాతో బయటకు వచ్చేస్తున్నారు. సో దేర్ ఫోర్ ఈవెన్ ఎవెంజెలికల్ లీడర్స్ ఆర్ కమింగ్ అవుట్ నౌ ఆఫ్టర్ ఐ హావ్ రిటన్ ద బుక్ ఆఫ్టర్ ఐ సెంట్ ఇట్. అంతే, దిస్ ఇస్ ఇట్. అందరితో షేర్ చేయండి, బుక్ చదవండి, ఆ తర్వాత మాట్లాడండి. 10 రీజన్స్ చదవండి, 7 థింగ్స్ మీరేం చేయాలి అవి చదవండి. నాకు ట్రంప్కున్న రిలేషన్ చూడండి, ఫోటోలు చూడండి, ప్రూఫ్ చూడండి, ఎవిడెన్స్ చూడండి. ఎప్పుడు ఎవిడెన్స్ లేకుండా మాట్లాడను, దేవుని ఆత్మతో నింపబడి మాట్లాడుతున్నా. ప్రివెన్షన్ ఈజ్ బెటర్ దెన్ క్యూర్ అన్న. కరోనా గురించి మాట్లాడాను, ప్రివెంట్ చేశాడా? ఈయన హ్యా హోక్స్ అన్నాడు అమెరికన్ ప్రెసిడెంట్. ఇండియా నెగ్లెక్ట్ చేశారు, చైనా డిస్ట్రాయ్ చేసేసింది. 62 దేశాల ప్రెసిడెంట్లు డైరెక్ట్గా సపోర్ట్ చేశారు. కొనిక కొంచెం వేవ్ అవుతుంది, కారులో ఉన్నాను, అర్జెంట్ మీటింగ్ ఉంది. ఇంకొక ఆయన వస్తున్నారు, నేను ఒక ఆయన్ని కలవడానికి వెళ్ళాను సీక్రెట్ మీటింగ్ అండర్గ్రౌండ్లోని. ఇంకో మీటింగ్ వెళ్తున్నాను. గాడ్ బ్లెస్ యూ అగైన్, టాక్ టు యూ సూన్. థ్యాంక్ యూ వెరీ మచ్. లెట్స్ టుగెదర్ వర్క్ టుగెదర్ టు డిఫీట్ ట్రంప్.